أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ނުވަތަ ސޮމް ޓޯކްގެ ދެވަނަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި ކުރިއަށް މިދަނީ އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ދެބައިމީހުން ގުޅިގެން ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވާހަކަ ވީހާވެސް ގިނަ ބަޔަކަށް އެ ކަމުގެ އަހުލުވެރިންގެ ގާތުން އެމީހުންގެ ދުލުން ތިޔަ ހުރިހާ ފަރާތްތަކަށް ގެނެސްދެވޭތޯ ކުރާ މަސައްކަތެއް. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ މައިގަނޑު ބޭނުމަކީ މި ކުދިންނަކީ ވެސް ޤާބިލު ބައެއްކަން ވަރަށް ގިނަ ބަޔަކަށް އެނގުން. އަޅުގަނޑުމެން ކުޑައިރުގަ ދެކެވޭ ވާހަކަޔާ މިހާރު ދެކެވޭ ވާހަކަޔާ ހާސް ބައި ތަފާތު. އަދި އަޅުގަނޑުމެން އަދި މިއަށްވުރެން އުމުރުން ދުވަސްވީމާ މިހާރުގެ ޖެނެރޭޝަން މައްޗަށް އަރާއިރުގަ މިހާރު މި ދެކެވޭ ވާހަކަޔާ އޭރު ދެކެވެން ޖެހޭނެ ވާހަކަޔަކީ ވަރަށް ބޮޑަށް ތަފާތު ވާހަކަޔަކަށް އަޅުގަނޑުމެން ހެދޭތޯ މަސައްކަތް މި ކުރަނީ. މައިގަނޑު ގޮތުގަ ސޮމް ޓޯކްގެ ނަމުގަ މި ގެންނަ ވާހަކަ ދައްކާލުން ދެން ހަމަ އަޅުގަނޑުމެން މި ކިޔާ ގޮތުން ވެއްޖާމު ދެ މީހަކު މީ ހަމަ މި ވާހަކަ ދައްކާލަނީ. ވާހަކަ ދައްކާލަނީ މީ ހަމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވާހަކަ، އެ ބޭފުޅުންނަށް ދިމާވެފަ ހުރި އެކި އެކި ހާދިސާތަކުގެ ވާހަކަ ބައެއް ފަހަރަށް، އަނެއް ބައި ފަހަރަށް ކުޅިވަރުގެ ތެރޭގަ އުޅޭއިރު އެކުދިންނަށް ދިމާވާ ބައެއް ކަހަލަ ކަންތައްތައް، ކުޅިވަރުގެ މައިދާނުގަ ހުރި އެކި އެކި ގޮންޖެހުންތައް ނުވަތަ ހުރި ފުރުސަތުތަކުގެ ވާހަކަ. އަޅުގަނޑު ކޮންމެ ދުވަހު، ކޮންމެ ޕްރޮގްރާމެއްގައި ސްޕެޝަލް އޮލިމްޕިކްސްގެ ކޮންމެސް ވަރެއްގެ މިންވަރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގައި އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ކުޅިވަރުގެ ދާއިރާ ދުޅަހެޔޮ ރަނގަޅު ސިއްހަތެއްގައި އެކުދިން ބޭތިއްބުމަށްޓަކާ އުފެދިފައިވާ ސަރުކާރުން އުފައްދާފައިވާ މުއައްސަސާއެއް. އަޅުގަނޑުމެންގެ މައިގަނޑު މަސައްކަތަކީ އެކުދިންގެ ކުޅިވަރު ތެރެއަށް ނެރެ ދުޅަހެޔޮ ސިއްހަތެއް އެކުދިންނަށް ހޯދާދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އަދި ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ އެކި އެކި މައިދާންތަކުގަ އެހެން މީހުންނެކޭ އެއްފަދައިން އެ ކުދިންގެ ވެސް ފައިތިލަ ސާބިތު ކުރުމަށް މަސައްކަތް ކުރުން. މިއަދުގެ މި ޕްރޮގްރާމްގައި އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ ވަރަށް ކުޅަދާނަ ވަރަށް ހީވާގި ބެލެނިވެރިޔަކު އެބަ އިންނެވި. އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުން ބުނާ ގޮތުން ވެއްޖިޔާމު މުނާއްތަ. ދެން އަޅުގަނޑު އެކަމަކު ކިޔަނީ މި ޖުމާން މަންމަ އިނގޭތޯ. ޖުމާން މަންމަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ގާތްގަނޑަކަށް މި ކުރެވޭ ވާހަކަ މި ކޮންމެސް ވަރަކަށް މި ކިޔާދެވުނީ. ކުރީގަ މީހުން ދައްކާ ވާހަކަޔާ މިހާރު ދައްކާ ވާހަކަ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ހުރި ވާހަކަ އަޅުގަނޑު ދެންމެގަ މި ދަންނަވާލީ. މުނާއްތަ ކުރީގަ އަޑުއިވިފަ ހުންނާނެ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން އެއީ މިވެނި ބަޔެކޭ ނުވަތަ މިވެނި ބައެއް ފަހަރަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އަޑުއިވިފަ ހުރި ސޭކު ކުދިން. އަޅުގަނޑު ދެން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ދައްކާ ވާހަކައެއް އެއީ ސޭކު ކުދިންނޭ މޮޔަ ކުދިންނޭ ދެން އެ ކުދިންގެ ބާކީ ކުރެވިފަ ހުންނަ ވާހަކަ. މި ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް މި ކިޔާ ސަބަބަކީ ވެސް މިކަމުގެ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑަށް އިހުސާސް ކުރެވޭތީވެ. އެއްވެސް ވަރަކަށް މިބައި މިގޮތަށް ނުގެންނަވައިގެން ކުރިއަށް އޮތް ތަނުގަ އެއީ އޭރުގަ އެމީހުންނަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެއްވެސް ވަރެއްގެ މައުލޫމާތެއް ނެތީއޭ ނޫނީ އޭރުގެ ހޭލުންތެރިކަން އަދި ނެތީއޭ. މުނާއްތަ އެންމެ ދުރު ހަނދާނަކަށް ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ މި ލަފްޒު އެންމެ ދުރު ހަނދާނަކަށް ވަނީ ކޮން ހަނދާނެއްތޯ؟ ކުރީ ޒަމާނުގަ މިސާލަކަށް. އަޅުގަނޑު ވަރަށް ކުރީގަ ހަނދާންވާ ގޮތުން މި ޑައުން ސިންޑްރޯމް ކުއްޖަކަށް އަޅުގަނޑުމެން ކިޔާ އުޅެނީ އެ ސޭކު ކުއްޖެކޭ. އެހެން ކިޔާ ހަނދާންވޭ. ދެން އަޅުގަނޑު އެ ބޭފުޅެއްގެ ނަން އެހާ ނުނަންގަންނާނަން. އެކަމަކު ސޭކު ދެން މޮޔަ އެހެން ކިޔައިގެން ހަމަ ބައެއް މީހުންނަށް ކިޔާ އަޑު އަހަން އަޅުގަނޑު ވަރަށް ކުޑައިރު އެއީ. ދެން އެކަމު މިހާރު އަޅުގަނޑަށް އެނގެނީ އަޅުގަނޑަށް ވެސް އެފަދަ ކުއްޖަކު ލިބުނީމަ މީކީ އަސްލު ސޭކު އެހެން ނޫނީ މޮޔަ ކުއްޖެއް ނޫނޭ. އެކުދިންގެ ހުންނަ ނަފްސާނީ ކޮންމެސް ނުކުޅެދުންތެރިކަމަކުން ދިމާވެފަ ހުންނަ ކަމެކޭ. ސިކުނޑިއަށް ލިބިފަ ހުންނަ ނުކުޅެދުންތެރިކަމަކުން ލިބިފަ ހުންނަ ކަމެކޭ. އެއީ އަޅުގަނޑު އެންމެ ދުރު ހަނދާނަކަށް. މާޝާﷲ. ދެން އަޅުގަނޑުމެން މުނާއްތަގެ ހުންނަ ދަރިފުޅު ނުވަތަ ޖުމާން އަޅުގަނޑުމެންގެ ދެން ވަރަށް ގާތް އަޚެއް އެ ޖުމާނަކީ. ޖުމާންގެ ކުޅެދުންތެރިކަމުގެ ވާހަކަ ނުވަތަ އެބިލިޓީގެ ވާހަކަ ދައްކަން ފަށައިފިޔާމު ތިޔަ ހުރިހާ ބޭފުޅުން ހަމަ ގައިމުވެސް ގޭގަ ތިއްބަވައިގެން ވެސް ހަމަ ޔަގީން އަތްޖައްސަވާނެ. އިނގޭތޯ؟ އެހާ ކުޅަދާނަ މާޝާﷲ ވަރުގަދަ ފަހުލަވާނެއް އަޅުގަނޑުމެންގެ އެސްއޯ މޯލްޑިވްސްގެ. ޖުމާންގެ ވާހަކައެއް އަޅުގަނޑު ކުޑަކުޑަކޮށް މިހާރު މި އެނބުރިލާނެ. އިނގޭތޯ؟ މި ޖުމާންއަކީ އެކަހަލަ ކުއްޖެއްކަން ކިހާ ހިސާބަކުންތޯ އެނގުނީ؟ މިސާލަކަށް ބައެއް ބޭފުޅުންނަށް ބަނޑުގައި ކުއްޖާ އޮންނައިރުގަ އެނގޭ ނޫނީ ވިހެއުމަށް ފަހުގަ އެނގޭ، ވަކި ދުވަސްކޮޅެއް ފަހުން ވެސް އެނގޭ. ކިހާ ހިސާބަކުންތޯ މުނާއްތަ އެނގުނީ ހިސާބު؟ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް އެނގުނީ މީ ދެން ޑައުން ސިންޑްރޯމް ކުއްޖެއްކަން ބޮޑަށް ފާހަގަކުރެވުނީ ބޭރަށް އަޅުގަނޑުމެން އެކަލަ އެހެން އޮޕަރޭޝަނެއް ކުރަން ވެގެން ބޭރު ސިންގަޕޯ ގޮސް އުޅުނު ތެރޭގަ. އެތަނުން އެކަލަ އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ކްލޯސް ފްރެންޑެއް އެއީ. ދެން ވަޖީހު ވިދާޅުވެގެން ދިޔައީ ފިޒިއޮތެރަޕީ ތެރަޕީއެއް ދޭ ތަނަކަށް. ދިޔައިމަ އެތަނުން އެމީހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެނގުނީ މީ ޑައުން ސިންޑްރޯމް ކުއްޖެއްކަން އޭތި. ދެން އެ ހިސާބުން އަޅުގަނޑުމެން ވެސް ހަމަ މަސައްކަތް ފެށި ކަލަ ތެރަޕީތަކާ އެއްޗެހި ދޭން ފެށިން ހަމަ އެކޮޅުގަ ހަމަ ފުރަތަމައިން ވެސް ދޭން ފެށި. ދެން މާލެ އައިސް ދެން އިތުރަކަށް އަނެއްހެން ތެރަޕީތަކެއް ނުދެވޭ. އެކަމަ އަޅުގަނޑުމެން ހަމަ ގެންގުޅުނީ ހަމަ ބޭރުތެރެއަށް ވެސް ހަމަ ނެރެގެން ކުދިންނާ އެއްކޮށް ހަމަ ގެންގުޅުނީ. އެއީ އަޅުގަނޑު. ހަމަ ގައިމުވެސް މިހާރު ގާތްގަނޑަކަށް 18 ވަރަކަށް އަހަރު މި ވަނީ. މި ވަނީ. ދެއްތޯ؟ އެހެންމަ މިވީ ދުވަސްކޮޅު ތެރޭގަވެސް ވަރަށް ބުރަކޮށް ހަމަ ގައިމުވެސް މަސައްކަތް ކުރެވިފަ ހުންނާނެ. ހަމަ ގައިމުވެސް އެއީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއްކަން އެނގުނު ހިސާބުން ފެށިގެން ދިރިއުޅުމަށް ވެސް، އާއިލާއަށް ވެސް، މާހައުލަށް ވެސް ވަރަށް ބޮޑު ބަދަލުތަކެއް އަންނާނެ. ދެއްތޯ؟ ވަރަށް ބޮޑަށް. ކުރިއަށް ރާވާ ރޭވުންތަކެއް ހުންނާނެ. ގާތްގަނޑަކަށް އެންމެ އުނދަގޫވާ ކަމަކީ ކޮބާތޯ؟ މިސާލަކަށް މާލޭގަ ބަލާފިޔާ މާލޭގަ ތާ ދިރިއުޅޭނެ. ދެއްތޯ؟ އެންމެ އުނދަގޫވާ ކަމަކީ ކޮބާތޯ އެކަހަލަ ކުއްޖެއް ގޮވައިގެން އުޅޭ އިރުގަ؟ މިސާލަކަށް މިވެނި ކަމެއް މިހެން ހުންނަނަމަ ވަރަށް ރަނގަޅޭ މި ކުދިންނާއެކީ ވަރަށް ނިކަން ފަސޭހަވާނެޔޭ އުޅެން. އެގޮތަށް އެންމެ އުނދަގޫވާ ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް އެކަ ގެންގުޅެން އޭރު ދެން ވަރަށް އުނދަގޫ ދެއްތޯ. ފުރަތަމަ ކޮޅު ކުޑައިރު ދެން ވަރަށް އުނދަގޫވާނެ ހިނގަން ވެސް. ވަރަށް ފަހުން ހިނގަން ވެސް ދަސްވި. ގާތްގަނޑަކަށް 2 އަހަރު ވީ ފަހުން ކިރިޔާ ފިޔަވަޅު ވެސް އެޅެން ފެށީ. ދެން އޭރު ހަމަ ޕްރޭމާ އެއްޗިއްސަށް ލައިގެން ގެންގުޅެނީ. ދެން ފަހުން ހަމަ ކާރު. އެއީ އެންމެ އުނދަގޫ ކަމަކީ އަޅުގަނޑުމެންނަށް އޭރު ޓެކްސީ ދަތުރު ކުރަން ޖެހޭތީ. އެކަމަށް ވަރަށް އުނދަގޫވި. އުރައިގެން އެހެންނޫނީ ތަންތަނަށް އަޅުގަނޑު ދަނީ ހަމަ ގިނައިން ހަމަ ކުޑައިރު ތަންކޮޅެއް. އެ ހަމަ 3 އަހަރު ވަންދެން އެހެން އުޅުން. 3 އަހަރު ވީމަ އެކަ ކެއާ ސޮސައިޓީއަށް ވައްދަން ވެސް ހަމަ ހިނގާފަ ދަން ދެކޮޅަށް ހަމަ ކެއާ ސޮސައިޓީއަށް ގެންދަމުން ގަލޮޅު މަދްރަސާއަށް ގެންދަމުން. އެއީ އެންމެ އުނދަގޫ ކަމަކީ ޓެކްސީ ލިބުން. ދަތުރުފަތުރުގެ ކަންތައްތައް. އެހެން. ދެން އަޅުގަނޑަށް މި ފާހަގަކޮށްލެވޭ މިހާރު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ދިމާވި ފަހުން އަދި 2 އަހަރު ދެވަރު މި ވަނީ. މި ވަނީ. ދެން އެހެންވެ މި ދުވަސްކޮޅު ތެރޭ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުރި ހިނގާ ބިނގާގެ އުޅުމުގަ ފަސޭހަތަކެއް އެބަހުރި ހަމަ ފާހަގަ އުނދަގޫ ކަމެއް ބަލާ ބެލުމަކަށް ނެތް. ދެން އެހެންވީމަ، އެހެންނަމަވެސް ތަންކޮޅެއް ދުރަށް އަވަހަށް ގަޑިއަކަށް ދާން ޖެހެންޏާ ތިބުނާ ކަހަލަ ސިޓުއޭޝަނެއް ނުވަތަ ހާލަތެއް އައިސްދާނެ. ދެއްތޯ؟ އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މިވަގުތަށް ބަލާފިޔާމު އެއީ އުނދަގޫ ކަމަކީ. ދެއްތޯ؟ ދެން މިހާރު އަޅުގަނޑު ހިތަށް އަރާ ބައެއް ޓެކްސީތައް ނުވަތަ އަނެއް ބަސް ކަހަލަ އެއްޗެއްސަށް އެބަ އުޅޭ. މި އެއްވެސް ވަރެއްގެ ފާހަގަ ކުރެވޭތޯ މިކުދިންނަށްޓަކާ ޚާއްޞަ ގޮތެއް މިކުދިން މި ބޭފުޅުންގެ ހުންނަކަން ޚިދުމަތް ދޭ ތަންތަން މިސާލަކަށް ތަނެއްގަ ޚިދުމަތެއް ހޯދަން ދަނީ. ދާއިރުގަ މިކަހަލަ ކުއްޖަކަށް ވީމާ ކޮންމެސް ކަހަލަ ފަސޭހަތަކެއް ހުރޭތޯ ނޫނީ ހަމަ އާއްމު އުސޫލުން މިހެން ދާން ޖެހެނީތޯ ނޫނީ އެކަހަލަ މިސާލަކަށް މިހެން ކުއްޖަކު މަޑުކޮށްލަން ޖެހިއްޖާމަ ދެން ވަރަށް އުނދަގޫ ކަމެއް ހަގީގަތު. ދެއްތޯ؟ އެކުދިން މިހެން މައިތިރިކޮށްގެން މިހެން ތިބެން ވެއްޖެޔާ ބައެއް ކުދިން އަދި އަމްދު ތަންކޮޅެއް ސިވިއަރ ކުދިން ތިބޭނެ. ދެން މިކަހަލަ ހާލަތެއް އާދޭތޯ މިސާލަކަށް ތަނަކަށް ސަރވިސްއަށް ދިޔައީ، މިސާލަކަށް ޑޮކްޓަރަކަށް ދައްކަން ދިޔައީ ނޫނީ ކޮންމެސް އެ ބޭހެއް ނަގަން ދިޔައީ ނޫނީ ތަނަކަށް އެއްޗެއް މިސާލަކަށް ރެސްޓޯރެންޓަކަށް ކާން ދިޔައީ. ގޮސް އިޔާސް އެއްކަލަ މިކަހަލަ ކުއްޖަކަށް ވީތީ އެއްވެސް ކަހަލަ ފަސޭހަތަކެއް ފާހަގަ ކުރެވިފަ ހުރޭތޯ؟ އެގޮތަކަށް އަޅުގަނޑަކަށް ފާހަގަ ކުރެވިފަކާ ނެތް. ހަމަ އެހެން ނޯމަލް ކުދިންނެކޭ އެއްގޮތަށް ހަމަ ގެންދަނީ. ދެން ދަތުރު އެކަ ކުރާއިރު ސްކޫލަށް ދަތުރު އެކަ ޓެކްސީގަ ދާއިރު ބައެއްފަހަރު ހަމަ ބައެއް މި ޓެކްސީ ޑްރައިވަރުން ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ އަމިއްލައަށް ހުއްޓާނެ. ހުއްޓާފަ ހަމަ ބައެއްފަހަރު ހަމަ ފްރީކޮށް ވެސް ދަތުރު ކޮށްދެއްވާ. އެއީ ވަރަށް ހިތްހަމަޖެހޭ. އެ ދެން އެކުދިން އެކަހަލަ ކުއްޖެއްކަން އެނގުނީމަ ގިނަ ފަހަރަށް ވަރަށް ރަނގަޅު އިނގޭތޯ. މަދު މީހަކު ފިޔަވާ. ދެން ހުރިހާ ތަނެއްގަ ހުރިހާ ވައްތަރެއް އުޅޭނެ ދެއްތޯ. ހަމަ ހެޔޮލަފާ މީހުން ހަމަ ގައިމުވެސް އަހަރުން ތެރޭގަ ވަރަށް ގިނަވާނެ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު އެއްކަލަ ޖުމާނާއެކީގަ މިހެން އުޅެން އުޅުމުގެ އެއްކަލަ މި ތަންކޮޅެއް ކުރީގައި މި 2021 ވަނަ އަހަރުގެ ކުރީކޮޅެއް އަޅުގަނޑު ހަނދާންވަނީ ފިޓްނަސް ކްލާސްތަކެއް މި ގެންދިޔައީމެއް ނޫންތޯ. ދެން މުނާތިވެސް ހަމަ އައިސްގެން މި ކުދިންނާގެ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ކަމެއްގެ ވެއްޖިޔާމު ބެލެނިވެރިންގެ އެއްބާރުލުން ހަމަ 150 އޮންނަ ލިބޭ. އިނގޭތޯ؟ މި ފުރުސަތު ވަނަ ހަމަ ބެލެނިވެރިންގެ އެ ހިތްވަރަށް ހަމަ އައްސަރި ބަހުން ސާބަސް ދަންނަވަން. އެބޭފުޅުންގެ އެކުރާ ބުރަ މަސައްކަތް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް އެކަންތައް މި ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެކަންތައް ފާހަގަކޮށްލަން. އިނގޭތޯ؟ އޭރުގެ އެއްކަލަ މި ބައެއް ބެލެނިވެރިންތައް މިހެން އައިސް މިހެން ހަމަ އެކުދިންނާއެކީ ބައެއް އަނެއް ކަސްރަތު އެއްޗެހި ކޮށް ހަމަ އަޅުގަނޑާއެކީގަ މިހެން ބައެއް ކަހަލަ އަނެއް ސްޓްރެޗިން އެއްޗެހި ހަދާއިރުގަ ބެލެނިވެރިން ވެސް އައިސް ބައިވެރިވެ މިހެން އެބަ ހަދާލާ. ދެން އޭގެ ތެރޭގަ މިހެން އުޅެން ފެށީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އެއްޗެއް. ބެލެނިވެރިންނަށްވެސް އަސްލުގަ ވަރަށް ބޮޑަށް އެބަ ބޭނުން ވެޔޭ މިކުދިންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތިއްބުމަށްޓަކާ ބައެއްކަހަލަ މައުލޫމާތު. އެ މީހާއަކީ އަދި މާބޮޑު ކޯޗަކަށް އަދި ވާކަށެއް ނުއެއްޖެހެޔޭ. އެހެންނަމަވެސް، އަނެއް އާންމު މައުލޫމާތު، މިސާލަކަށް ކުއްޖާ ހެނދުނު ހޭލާއިރުގަ ކުޑަކޮށް މި ގޮށްމަސް ކައިފަ ހުރި ތަންތަން ނޫނީ ވަރުބަލިވެލާފަ ހުރި، ވާޅުވެލާފަ ހުރި، ބައެއްކަހަލަ ސްޓްރެޗިން އެއްޗެހި މިހެން ހަދާލަން ނުވަތަ ގޭތެރޭ ކޮށްލާނެ ކަސްރަތެއް ކަހަލަ އެއްޗެއް ކޮންމެހެން އެބަ ބޭނުންވޭ. އޭރުގަ އަޅުގަނޑަށް އައި ވާހަކައެއް އިނގޭތޯ. އޭގޮތެއް މުނާއްތަމެން އެންމެ ހުނޭ މިހެން ދެއްކި ވާހަކައެއް. ހުރިހާ ބެލެނިވެރިން ހިނގާބަލާށޭ މި ކަސްރަތު ކުރަން ފަށަމާ، މިކަންތައް ދަސްކަން ކުރަން ފަށަމާ. ކިހާ ވަރަކަށް މި މުނާއްތަ މަސައްކަތް ކުރަމުންތޯ މި ނުވަތަ އެކަމަށް ބޭނުން ވޭތޯ؟ މިސާލަކަށް އޭރުން ހަމަ ގައިމުވެސް ކޯޗެއް ނެތީ ނޫނީ، ފަހަރެއްގަވެސް އެކަހެރި ވެގެން ތަނަކަށް ދުވަސްކޮޅަކަށް ދާން ޖެހުނީ ކުއްޖާޔާ އެކީގަ ކަސްރަތު ކޮށްލާނެ ގޮތެއް ގައިމުވެސް އޭރުން ހުންނާނެ އެނގިފައޭ. ކިހާ ވަރަކަށް އެކަމަށް ބޭނުން ވެލެއްވާތޯ؟ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ހުރިހާ އެކަ ބެލެނިވެރިން ވެސް އެ ވާހަކަ ދައްކަވާ، ބެލެނިވެރިންނަށް އެކަހަލަ ޕްރޮގްރާމެއް ހިންގަވާ ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅޭ. އޭރުން ހަމަ ތި ވިދާޅުވިހެން ހަމަ ބޭރު ތަނަކަށް ދިޔަސް އަމިއްލައަށް ގޭތެރޭގަސް އެ އުޅޭ އުޅުމުގަ އެކުދިންނަށް އެ ލިބޭ ހަމަ އެއްކަލަ، މިހާރު ކުޅިވަރެއް ކުޅެގެން އައިސް މަސްގުޅަ ކައި ކަންތައް ކޮށްފިއްޔާ ހަމަ އެ ކަމަށް އަޅުގަނޑުމެންނަށް ދަސްވެފަ ހުރިއްޔާ އަޅުގަނޑުމެންނަށް ކިޔާދެވޭނެ މިހެން މިހެން ހަދާށޭ، މިހެން ހެދީމަ ރަނގަޅުވާނޭ ކިޔަން ދެއްތޯ. އެ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ހަމަ ބެލެނިވެރިން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެދިލައްވާ، ވަރަށް ބޮޑަށް އެދިލައްވާ އިނގޭތޯ. އާދެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން ބެލެނިވެރިންގެ މި އެދުން ފުއްދާދޭނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ކުރުނު ކަމެއް ކުރަން މިހިރީ ތައްޔާރަށް. އޭރުގަ އަޅުގަނޑަށް އައި އޮފައެއް ގޮތަށް ހަމަ ނުވަތަ ހުށަހެޅުމެއް ގޮތަށް އައި އަޅުގަނޑު ހިތަށް އެރި މިކަހަލަ ޕްރޮގްރާމެއްގަ ވާނެ މި ވާހަކަ ދައްކާލަން. އޭރުން ސްޕެޝަލް އޮލިމްޕިކްސް މަޖުބޫރުވާނެ މިކަންތައް ކޮށްދޭ. އެހެން އަޅުގަނޑު ހިތަށް އެރި ހަމަ އެ ވާހަކަ. އޭރުގަ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން ހަގީގަތުގަސް ބެލެނިވެރިންގެ އެއްބާރުލުން، ބެލެނިވެރިން އައިސް ހަމަ އަދި ކުއްޖާ ދޫކޮށްލާފަ މީހުން ނުވެސް ދާނެ ހަމަ އެމީހުން އައިސް އޭގެ ތެރޭ މިހެން އުޅޭ. އެއީ ވަރަށް އުފާވެރި މަންޒަރެއް ހަގީގަތު. އެހެންވެގެން އަޅުގަނޑު ހިތަށް އެރި. އަޅުގަނޑު ކުޑަކުޑަކޮށް މި ރާގު ބަދަލުކޮށްލާނެ އިނގޭތޯ. އޯކޭ. މީ ހަމަ ގައިމުވެސް ޖުމާން ދެކެ މުނާއްތަ ވަރަށް ލޯބިވާނެ. އެހެންތޯ؟ ވަރަށް. މީހަކު ބަދުބަހެއް ބުނާކަށް އަދި އާދައިގެ މީހަކުވެސް މަޔަކު ނޭދޭނެ އޭނަގެ ދަރިއަކަށް ގޯހެއް ވާކަށެއް، ބަދު ބަހެއް ބުނާކަށެއް، މީހަކު ކަމެއް ނުކޮށްދޭކަށެއް. ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކަށް ވީތީ، މި ނަމުގަ މިހެން ވީތީ، މީހަކު ބުނި ބަހަކުން، މީހަކު ކުރި ކަމަކުން އެންމެ ދެރަވި ދުވަހެއް ހަނދާން އެބަހުރިތޯ؟ އަޅުގަނޑަކަށް ދިމާވެފައެއް ނެތް އިނގޭތޯ އެގޮތަކަށް. އެއީ ޖުމާންއަކީ ވަރަށް މިހެން މީހަކު ފެނިއްޖެޔާ ވެސް ވަރަށް އެޓްރެކްޓިވް ވާނެ. މިހެން ގާތްވެ ވާހަކަ ދައްކަން ބޭނުންވެފަ ހުންނަ ކުއްޖެއް. އެހެންވެ އެކަހަލަ ކަމެއް އަޅުގަނޑަކަށް ދިމާވެފަކާ ނެތް. އެކަމަކު ދެން ބައެއް ބެލެނިވެރިން އެހެން ވިދާޅުވޭ ވަރަށް ގިނަ އެކުދިންނަށް ވަރަށް އުނދަގޫވޭ ބައެއް މީހުން އެކަލަ ބުނާ އެއްޗެއް. ދެން އަނެއްހެން މިހެން ހިނގާފަ ދާއިރު މިހެން ބަލާލުމާ އެ ކަންތައްތަކުން އެކި އަޅުގަނޑެއް ނުނަގަން މާ ބޮޑު އެއްޗަކަށް. އެ ތަފާތު ކުއްޖެއް ވީމަ މީހުން ބަލަން ވެސް ތިބޭ ބައެއް ފަހަރު. އެކަމަ އަޅުގަނޑު އަޅަން ހަމަ ކުރިއަށް ދަނީ ހަމަ އެ. މި ކޮން ތަނެއް؟ މި ކޮން ތަނެއް؟ ލައިބްރަރީ. ލައިބްރަރީ. ލައިބްރަރީ ހުންނަ ކޯޗެއް ޖުމާން؟ ކޯޗެއް ހުންނަނީ؟ ލައިބްރަރީ ބުކް. މި ކޯޗެއް؟ ބަލަ ޖުމާން، މި ކޯޗެއް؟ ބުކް. ބުކްސް ހުންނަނީ. ދެން އެތަނަށް ގޮސް ކިހިނެއް ހަދަން ޖެހެނީ؟ ފޮތް؟ ފޮތް ބަލާނީ. ފޮތް ބަލާނީ، ކިޔާނީ. ދެން އަޑު މަޑު ކުރަން ޖެހޭ ދޯ؟ ކްވައިޓް ދޯ؟ ކްވައިޓް. ދެން ހަދަބަލަ. 2, 3, 4, 5, 6, 7, 8, 9. ދެން އަޅުގަނޑުމެން އެއްކަ މި ބައެއް ފަހަރަށް ދެން މި ޑައުން ސިންޑްރޯމް ކުދިން ވެއްޖާމަ ބަލާބެލުމަށް ވެސް އެނގޭނެ. އެނގޭނެ. ދެން އެހެންވީމަ ދެން ކުރީ ޒަމާނު ހަމަގައިމުވެސް އަޅުގަނޑު ތަންކޮޅެއް ޅަ ޒަމާނުގަ ނުވަތަ ކުޑައިރުގަ ވަރަށް ގިނަ ކުއްޖަކު މި ފުރޮޅުލީ ގޮނޑިއެއްގަ ދަނީ، ނޫނީ އަސާގަނޑެއް ހިފައިގެން ދަނީ، ނޫނީ ދަނޑިގަނޑެއް ޖަހައިގެން ދަނީ. މިކަހަލަ އެއްވެސް ކަހަލަ މީހަކު މަގުމަތިން ދާކަމަށް ވަންޏާމު ހަމަ ބޭން ބަލަން މީހުން ތިބޭ އުސޫލުން އޭނަ ގޮސް އޮބާލަން ދެން ހަމަ އޭނާ ދެން ބަލަހައްޓަން އުނދަގޫވާ ގޮތަށް ބަލަހައްޓަން ހަމަ ތިބެޔޭ. އެހެންނަމަވެސް އުފާވެރި ޚަބަރަކީ މިއަދުގެ މި ޒަމާނުގަ އެކަން ވަރަށް ބޮޑަށް ބަދަލުވިކަން. ބެލެނިވެރިންނާ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ އަބަދުވެސް ބެލެނިވެރިންގެ ބުރަ މަސައްކަތް މީގަ. ބެލެނިވެރިންގެ ބުރަ މަސައްކަތުންނާ އަދި މި އެކި އެކި އެންޖީއޯސްތަކާ މިކަމަށް އަޑުއުފުލާ ބޭބޭފުޅުންގެ ހިތްވަރުން މިހާރު މިވަނީ އެކަން ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އެހެންނަމަވެސް އަދިވެސް ބައެއްކަހަލަ ހާލަތްތައް އެބަ އާދޭ. އުނދަގުލެއްގެ ވާހަކަ ދައްކަން މި އުޅެނީ ހަގީގަތު. އިނގޭތަ؟ އަޅުގަނޑަށް ފެނޭ މަގުމަތީގަ މި ޕޭމަންޓްތަކުގެސް ފުރޮޅުލީ ގޮނޑިއެއްވެސް ބައެއް ކުދިންނަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބޭނެ ދެކޮޅަށް ފޯލްވާ ކުދިން. މިސާލަކަށް، ސީޕީ ކުދިން އަދި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ވެސް ތިބޭނެ. އެ ކުދިންނަށް ހަމަ ގައިމުވެސް އުނދަގޫވާނެ ހިނގާލާފަ އުޅެލަން. ހަމަ ގޮނޑީގަ ދާއިރު އެއްކަލަ ޕޭމަންޓް މައްޗަށް އަރާލަން މީންނަ ތަންކޮޅުގަ ސައިކަލްތައް މިހެން ވަށާލާ މިހެން ތިބެދާނެ. ދެން ކުއްޖާ އެރޭނެ ގޮތެއް ނުތިބެ ތިބެދާނެ. އަޅުގަނޑު ތަޖުރިބާ ކުރި ކުޑަކުޑަ މި ސީނެއްގެ ވާހަކަ ދައްކާލަން އުޅެނީ. އިނގޭތަ؟ އެއްފަހަރަކު އެހެން ދިމާވީމަ ކައިރީގަ ހަމަ ތިބި ބައިވަރު މީހުން ވެސް. އޭނަގެ މަންމައަކީ ކުޑަކޮށް އުމުރުން ދުވަސްވެފަ ހުރި މީހަކަށް ވީމަ، އޭނަ އުފުއްލާލައިގެން ތަނަށް އެރެވޭ ގޮތެއް ނުވޭ، ސައިކަލްތަކެއް އެއްކައިރިކޮށެއް ނުވެ ލެވުނު. ހަމަ މަގުން އެއްޗިހި ދުއްވާ ތަނުން އޭނާ ދާންޖެހުނީމަ، އަޅުގަނޑަށް އެ އުނދަގޫވެގެން އޭނަ ގެނެއްސަ ކައިރީގަ މަޑުކޮށްފަ، ކައިރީ ތިބި އެހެން މީހުން ލައްވާ ސައިކަލްތައް އެއްކައިރިކޮށްފަ، އޭނަ ލައްވާ މިހެން ގެންދުވީމެ. މި މަންޒަރު ފެނިފާ މީހަކު ބުނަނީ، ދެން އެ ސައިކަލްތަކުގަ ސްޓިކާ ޖެހީމާ ކިހިނެއްހޭ ކާކުހޭ ޒިންމާ ނަގާނީ؟ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިކުދިންނަށް ޚާއްޞަ ކުރެވިފަ ހުރި ތަނެއް އެހެން މީހަކަށް ނުދެވޭނެޔޭ. މިކުދިންނަށް ޚާއްޞަކޮށްފަ ހުރި ތަނެއްގަ މިކުދިންނަށް ބަހައްޓަދޭށޭ. އެކަން އެތަނުގަ ހުރި ސައިކަލްތައް ނަގާ އެއްކައިރި ކޮށްލުމަކުން އަދި އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އިނގޭތޯ އެ އެމަޖެންސީ ވެގެން އައިސް ހުރި ބަޔަކު ނޫން އަޅުގަނޑު ސައިލެންސަރުތަކުގެ އެއްޗެއްސިން ހޫނުތޯ ބަލަން ވެސް. އެހެނެއް ނުވޭ. މިކަހަލަ އެއްވެސް ހާދިސާ އެބަހުރިތޯ ދިމާވެ؟ މިސާލަކަށް މި ފެރީއަކަށް އަރަން އުޅުމުގެ ތެރޭ އުނދަގޫ ވަނީ، ސްކޫލަކަށް ދާން އުޅުމުގެ ތެރޭ އުނދަގޫ ވަނީ، މިކަހަލަ ނޫނީ ރާއްޖޭން ބޭރަށް ރާއްޖެ ތެރެއަށް ނުވަތަ އަތޮޅު ތެރެއަށް ދަތުރު ކުރަން އުޅުމުގެ ތެރޭގަ އެކަހަލަ ކަމެއް ދިމާވެފަ އެބަހުރިތޯ؟ ބައެއް ފަހަރު އެހެން ދިމާވެ އިނގޭތޯ. މިހާރު ދަތުރު ވަރަށް ގިނައިން ދަތުރު ވެސް ދެވޭ. އެހެން ދާއިރު ފެރީއަށް އަރަން ދާއިރު ވެސް ހަމަ ހުރޭ އެއްކަލަ ސައިކަލްތަކާ އެއްޗެހި ހަމަ ނޭރޭ ގޮތަށް ހަމަ ހަދާ. ސްކޫލުން ބައެއް ފަހަރު މި ހަމައެކަނި ސްކޫލް ދަތުރުފަތުރު އެކަންޏެއް ނޫން، ގޭ ތެރޭގަ ވެސް އިނގޭތޯ. އަމިއްލަ ގެއިން ނިކުންނައިރު ވެސް ހަމަ އެއްކަހަލަ ކުދިން ގޮވާ ނިކުންނައިރު ހުރޭ ހަމަ ވަރަށް އުނދަގޫ ގޮތަކަށް ބަހައްޓާ ބައެއް ފަހަރު. އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން އެކަންތައްތައް ވީހާވެސް ރަނގަޅެއް ކޮށްދޭން. އެ ދެން އަޅުގަނޑުމެން އެއްކަލަ މި ވާހަކަ މި ދައްކަން ޖެހޭ ސަބަބަކީ ބައެއް އެކަހަލަ ކުދިންނަކީ ހަމަ ނުނުކުމެވިއްޖާމަ އެއްކަލަ އަރާގަނެދާނެ ރުޅިއެއް ދެއްތޯ؟ ރުޅި. އެ ދެން އެހިސާބުން މައިންބަފައިންނަށް އޭނަ މައިތިރި ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހިސާބުން މީހުންނަށް އުނދަގޫވާނެ. އޭނަ އަންނަން ޖެހޭ ރުޅިއެއް ނޫން އޭނަ އައީކީ އަސްލުގަ. އެހެންތޯ؟ އެހެން އެ ކަންތައްތައް ވީހާވެސް ބޮޑަށް މަދުކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑު ވަގުތުވެސް ކުޑަކުޑަކޮށް އަނެއް ނުތަނަވަސް ވެއްޖެ. އެހެންވީމަ ހަމަ ކުޑަކުޑަކޮށް އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި ޕްރޮގްރާމަކީ މާ ދިގުކޮށް ދާނެ ޕްރޮގްރާމެއް ނޫން. ހަމަ މިކަހަލަ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެން ހަމަ ސްޕެޝަލް އޮލިމްޕިކްސްގެ ވާހަކަ، ނަސްރާނީ ނުކުޅެދުންތެރިކަމުގެ ވާހަކަ، އެ ކުދިންގެ ވާހަކަ، އެ ކުދިންނަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ، ފުރުސަތުތަކުގެ ވާހަކަ ކުޑަކުޑަކޮށް އަޅުގަނޑު މި ދައްކާ. އަދި ހަމަ ސުރުހީއަށް ގާތްގަނޑަކަށް ހުރިހާ ޕްރޮގްރާމްތަކެއް ވެސް އެޅިގެން މި ދަނީ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ރާއްޖެ މި ރަސްމީކޮށް މި އައުމާ ގުޅިގެން، 2019 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަން މި އަންނަނީ. އަޅުގަނޑުމެންނާ ދޭތެރޭ ދެކޭ ހުވަފެނެއް ވެސް އޮންނާނެ. އެހެންނޫންތޯ؟ މި ސްޕެޝަލް އޮލިމްޕިކްސްއާ ދޭތެރޭގަ އެންމެ ހިތްހަމަ ޖެހޭ ކަމަކީ މިވެނި ކަމެކޭ ނުވަތަ ދެން މިކަންތައް އަދި ކުރަން ހިނގާ ބަލާށޭ އެކަހަލަ ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަ ޖެހޭ ހަމަ ސްޕެޝަލް އޮލިމްޕިކް ފަރާތުން މި ގެންދަވާ ހުރިހާ ކުޅިވަރުތައް އެކަލަ ހުރިހާ ކުދިން މިހާރު އަދި ދެން މި ގެންދަވަނީ ކީކޭތޯ ދަންނަވާނީ ޔުނިފައިޑް. އާދެ. އެއީ ވަރަށް ހިތްހަމަ ޖެހޭ މި ނޯމަލް ކުދިންނާ އެއްކޮށް މި ކުދިން މިހާރު ބައިވެރިކުރާ ގޮތަށް ކުޅިވަރުތައް ގެންދަވާ ގޮތަށް ފެއްޓެވި. ވަރަށް ހިތްހަމަ ޖެހޭ ކަމެއް އެއީ. އެހެންނޫނީ ތިބޭނީ އެކަހެރިވެފަ ބައެއް ފަހަރު މިކަހަލަ ކުދިން ވީމަ އެކަލަ ރަނގަޅަށް ނުކުޅެވެންޏާ އެކުދިން ތިބޭނީ ބާކީ ވެފަ. އިނގޭތޯ ކުޅިވަރަކަށް ގެންދިޔަސް ދެން ނޯމަލް ކުދިންނާ ކޮށް އަނެއް އޭރު އިނގޭތޯ އެހެން ވަނީ. ހަމަ މިހާރު ސްކޫލްތަކަށް ވެސް ގެންގޮއްސަ ތިބޭނެ ނޯމަލް ކުދިންނާ ކޮށް ތިބޭއިރު ސްޕެޝަލް ކުއްޖެއް އެތާ ހުރިއްޔާ އެ ކުއްޖާ ބާކީ ވާނެ އިނގޭތޯ ކުޅިވަރެއްގަ. އެކަމް މިހާރު ތި ފެއްޓެވި އެސްއޯއެމް ފަރާތުން ތި ފެއްޓެވި މި ޔުނިފައިޑް ކުޅިވަރުތައް ވީމަ އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަ ޖެހިފަ މިހާރު މި ތިބީ. ދެން އިތުރަށް ވެސް ހަމަ ދެން އޮތް ތާނގަ ކުރިމަގުގަ ހަމަ އަޅުގަނޑުމެން ބޭނުންވޭ ހުރިހާ ކުޅިވަރުތަކެއްގަ އެގޮތަށް މިހާރު ފުޓުބޯޅަ ތި ފުރަތަމައިނުން ތި ތައާރަފް ކުރެއްވީ. އެހެންވެ ވަރަށް ހިތްހަމަ ޖެހޭ. ދެން ހުރި ކުޅިވަރުތަކުގައި ހަމަ އެގޮތަށް ކުރިއަށް ގެންގޮސްދެއްވިއްޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. އިންޝާﷲ އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ހަމަ ގައިމުވެސް އެކަންތައް ކުރާން. ދިވެހިރާއްޖޭގަ މިކަންތައް އަލަށް ކުރި ބަޔަކީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް. މުނާތަ ވިދާޅުވިހެން އަޅުގަނޑުމެން ވާނީ މިހާރު ފުޓުބޯޅަ ޔުނިފައިޑްކޮށް ތައާރަފްކޮށްފަ. އަޅުގަނޑު ދެން އަންނަ ޕްރޮގްރާމެއްގަ ޔުނިފައިޑަކީ ކޯއްޗެއްކަމާ، ޔުނިފައިޑްކޮށް ކުޅެނީ ކޮން އެއްޗެއްކަމާ، މި ވާގޮތް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާނަން. ހަމަގައިމުވެސް މިއަދުގެ މި ޕްރޮގްރާމުން މުނާތި އަޅުވާދެއްވި އޭގެ ސުރުހީ އަޅުގަނޑު އެބަ ގެންދާނަން ދެން އަންނަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ދިނުމުގަ އެއްކަލަ ސްޕެޝަލް އޮލިމްޕިކްސްގެ ވާހަކަ ދެއްކޭއިރުގަ ދެން އަޅުގަނޑު ދެން އަންނަ ޕްރޮގްރާމް ދައްކާނީ ޔުނިފައިޑް ސްޕޯޓްސްގެ ވާހަކަ. މުހައްމަދު މުއިއްޒު ހިތު. އިންޝާﷲ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ދުރާ ގާތުން ތިހާ ޝައުގުވެރިކަމާއެކީ ބެއްލެވީތީ ތިޔަ ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ބެލެނިވެރިޔާ ނުވަތަ އަޅުގަނޑު ޖުމާން މަންމަ ދެން އަޅުގަނޑު ކިޔަނީ އިނގޭތޯ. ރަނގަޅު ޖުމާން. އުނދަގޫ މުނާތަ ކިޔަން މާ އުނދަގޫ އިނގޭތޯ. އެހެން ޖުމާން މަންމަ ކިޔަން އަޅުގަނޑު ހަމަ ރަނގަޅީ. ހަމަ ޖުމާން މަންމަ ވަރަށް ބުރަކޮށް އުޅުއްވުމުން ހަމަ އަޅުގަނޑަށް ވަގުތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެން އެއްކަލަ ބެލެނިވެރިންގެ ފަރާތުން އެ އަންނަ ޝުޢޫރު އެއީ ވަރަށް މުހިއްމު އެތިކޮޅެއް އިނގޭތޯ. ކަމުގެ މީހުން އެ ދައްކާ ވާހަކައިގަ ހުންނާނެ ގޮތެއް ދެއްތޯ. އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އުނދަގޫވާނެ އިހުސާސްތައް ނެރެން އަޅުގަނޑު އެކަހަލަ މީހަކަށް ނުވީމަ ކަންނޭނގެ. އެހެން ނަމަވެސް ބެލެނިވެރިންގެ މެދުވެރިކޮށް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ވާހަކަތައް ހަމަ ގައިމުވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގާތުން ވަރަށް ރަނގަޅަށް ބައްލަވާނެ ކަމަށް. ހަމައެކަނި ބަލާލާފަ އަޑުއަހާލާފަ ދޫކޮށްލާ މައުލޫމާތަކަށް މި މައުލޫމާތު ނަހައްދަވާ، އަމަލީ ގޮތުން މިއަށް މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅުންނަށް ތިޔަ ބޭފުޅުން ވުމަކީ އެއީ އަޅުގަނޑުމެންގެ މިކަހަލަ ޕްރޮގްރާމްތަކުގެ ބޭނުމަކީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މުޖްތަމަޢަށް ހެޔޮ ބަދަލެއް މި ޕްރޮގްރާމް ސަބަބުން ވެސް އަންނާނެ ކަމަށް. އިނގޭތޯ އަދި އެއްފަހަރު ޖުމާން މަންމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ އަޅުގަނޑު އުއްމީދު ކުރަން މިކަހަލަ އެހެން ޕްލެޓްފޯމަކުން ވެސް އަދި އަޅުގަނޑު ދެމީހުން ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ؟ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވެއްޖެ މިކަހަލަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑަށް ދައުވަތު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. ހުރިހާ ބޭފުޅުން ވެސް ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނަމުގަޔާ އަދި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ނަމުގަ ތިޔަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.